مایوس نہ ہو اہلِ زمیں اپنی خطا سے، تقدیر بدل جاتی ہے مضطر کی دعا سے، تقدیر بدل جاتی ہے مضطر کی دعا سے۔ اے خاصۂ خاصانِ رسل وقتِ دعا ہے، امت پہ تیرے آ کے عجب وقت پڑا ہے۔ جو دین بڑی شان سے نکلا تھا وطن سے، پردیس میں وہ آج غریب الغربا ہے، پردیس میں وہ آج غریب الغربا ہے۔ بازو تیرا توحید کی قوت سے قوی ہے، اسلام تیرا دین ہے تو مصطفوی ہے، اسلام تیرا دین ہے تو مصطفوی ہے۔ ইউসুফ আলাইহিস সালামে বুদ্ধি দিয়ে দে, হইল্যা, দেশর সম্পদ দেশতেই থাইবো, অভাবর টাইমত এত্তুন হাজত লাগাইবা। আর এহন আঁরার মন মানসিকতা অইয়্যে দে, না, না, দেশত কি? আতিক্কা হনো বেগু আইলে, আতিক্কা যাইবি, আতিক্কা কিচ্ছু। ইউসুফ আলাইহিস সালাতু ওয়াস সালাম আল্লাহর পয়গম্বর মশওয়ারা দিয়ে দে, ও রাজা সাব, বাদশা সাব, 7 বছর যেঁত্তে অভাব শুরু অইবো, এঁত্তে দেশর মানুষ অলর হানা ফিনার এন্তেজাম গরি আরো বাঁচিবো, বাঁচিবো দে উন পার্শ্ববর্তী যেই এলাকার মইধ্যে অভাব দুর্ভিক্ষ ছড়াই যাইবো, ইতারারে সহযোগিতা গরিবা। ফাইল্যে 10 টিঁয়া 10 টিঁয়া টিঁয়া লইলে আঁরার রাষ্ট্রীয়ভাবে অনেক টিঁয়া ফাইবা। বাদশা হদ্দে, ও মারে, ইয়ান তো খুব দরহারি ফরামর্শ। তুই গিয়া গরিয়ে না, তুঁয়ারে খাদ্যমন্ত্রী বানাইয়ে না। ইউসুফ আলাইহিস সালাম হদ্দে, إني حفيظ عليم। কিয়ল্লা, ইউসুফ আলাইহিস সালাম একজন ছাড়া আর হনিকিয়া নাই আমানতদার, বুঝে দে এইল্যা আর হনিকিয়া নাই, জানে দে এইল্যা আর হনিকিয়া নাই। অত্যন্ত গুরুত্বপূর্ণ আলোচনা অনরার সামনে উপস্থাপন গরির। আঁরা দোয়া গরির, আল্লাহ হুজুরর হায়াতর মইধ্যে আরো বরকত দান গরুক, শরীলর সুস্থতা নসিব গরুক, সমস্ত যাবতীয় বিপদ আপদত্তুন আল্লাহ হেফাজত গরুক। আরো বেশি বেশি কোরআন ও হাদিসর খেদমত গরিবল্লাই আল্লাহ তৌফিক দান গরুক। এবং আজিয়ার মাহফিলর প্রধান বক্তা, তেঁইও আলহামদুলিল্লাহ তশরিফ আইন্যে। আঁই বেশি লম্বা বয়ান ফাইত্তাম ন, দরহারও নাই। জমজমর ফানি খাওয়ানোর ফরে মথুরা ফানি বেশ খাইলে ঝামেলা। মুহাদ্দিস সাব হুজুরর বয়ান মানি জমজমর ফানি অইবো। তাইলে সংক্ষেপে প্রধান বক্তা স্টেজে আইয়ন ফইয্যন্ত সর্বোচ্চ 40-45 মিনিট অনরাল্লা কিছু দ্বীনি মুজাকারা গরিবল্লা খিয়াল গরিবি। আল্লাহ যদি তৌফিক দে, অনরা যদি দোয়া গরন। وما توفيقي إلا بالله، عليه توكلت وإليه أنيب। পবিত্র কোরআনে মজিদর উগ্গা আয়াত শরীফ আঁই অনরার সামনে তেলাওয়াত গরির। আয়াত ইবাত আল্লায় ঘুমন্ত মানুষ অলরে জাগ্রত গরের, অলস গাফেল মানুষ অলরে সচেতন গরের। আল্লায় বয়ান ফরমাদ্দে, أفحسبتم, ও আঁর বান্দা বান্দি অল, তুঁয়ারা কি ধারণা গরি গিয়ো নাকি? মনে গরি গিয়ো নাকি? أنما خلقناكم عبثا, আঁই আল্লায় তুঁয়ারে অনর্থক, টার্গেটবিহীন, উদ্দেশ্য ছাড়া মোবাইলর গেম খেলিবল্লা ফাটাইয়ি দে, জুয়া খেলা হাইবল্লা ফাটাইয়ি দে, নাচ গানত সময় হাডাইবল্লা ফাটাইয়ি দে, ফুয়া বুড়া মিলিয়েরে রিকশার উঅর বই মোবাইলত ছক্কা খেলা হাইবল্লা ফাটাইয়ি দে। অনর্থক, টার্গেটবিহীন, উদ্দেশ্য ছাড়া খেলাধুলা হাইয়েরে হনো বতে হায়াত্তান হাডাই যাগই ফরেদ্দে, ইয়ানল্লা ফাটাইয়ি মনে গরি গিয়ো নাকি? وأنكم إلينا لا ترجعون, আঁর হাঁছে ন আইবি, ন যাইয়েরে ফারিবা দে হন, হন। আল্লারে ডাই ন যাইলে অসুবিধা নাই, আঁরে ধরি ন ফারিবো। এইল্যা কি আছে না রে? পুলিশত্তুন আসামি আরিত্তারে না? ন ফাইত্তো। বিদেশ গেইয়্যে, 10 বছর, 12 বছর ফইয্যন্ত ফলাতক। এইল্লা অয় নে ন? তইলে ফুলিশত্তুন আসামি আরিত্তারে। কিয়া? আসামি হন টাইমত হন্নত আছে, যেতন ফইয্যন্ত দালালে কল ন গরে, এতন ফইয্যন্ত হই ন ফারে ফুলিশে। ন মাতর, নাকি ফুলিশও গায়েব জানে? ফুলিশে জানিবো তো হঁত্তে। এত্তু আইয়নর ফরে একজন টেলিফোন গরি দিবো, "স্যার, আইস্যো।" হইলে তই আস্তে গরি আইয়্যে দে। ন? তইলে ফুলিশত্তুন আসামি আরিত্তারে কা, আসামির অবস্থান সম্পর্কে ফুলিশ পরিপূর্ণ অবগত নয়। আর বন্দা আল্লাহত্তুন আরিত কে ন ফারের, বন্দা আল্লাহর সামনত্তুন যেদ্দুর দূরে থাইবো বন্দা তো, সাত তবকা জমিনর নিচেও যদি বন্দা ঢুকে গই, ইনও বেগ্গিন আল্লাহর সামনে আয়নার মতো স্পষ্ট। সুবহানাল্লাহ। এতাল্লাই আল্লাহত্তুন আরিয়েরে বন্দা থাই ন ফারে, আল্লাহর এডে যা ফরে। আল্লাহর এডে যাইলে কেন অইবো? আল্লাহর এডে যেত্তে বলে মানুষ বেগ্গুন যাইবো। এডে দুনিয়ার মইধ্যে যারা দুর্বল, সাধারণ কর্মী, নেতায় হঁত্তে অর্ডার দের ইয়ান চাই যায়। স্যার, আপনি হুকুম দেন, আদেশ দেন। নেতার আদেশ ফঅনর সাথে সাথে যিবা মাঢত লামি যাগই, উনরে হয় দে কি? তিয়াগী কর্মী হয় না, কি কর্মী? তিয়াগী কর্মী। তিয়াগী কর্মী অলে আল্লাহর সামনে যাই নেতা অলরে বলে এক্কান হতা হই। কুরআন শরীফত হইয়্যে দে, বানাই হইদ্দে ন। কুরআন শরীফত আল্লাহ হদ্দে কি? وبرزوا لله جميعا فقال الضعفاء للذين استكبروا إنا كنا لكم تبعا فهل أنتم مغنون عنا من عذاب الله من شيء. وبرزوا لله جميعا. কিয়ামতর ময়দানত আল্লাহর সামনে যেত্তে বেগ্গুন উপস্থিত অইবো। فقال الضعفاء, দুনিয়ার মইধ্যে যারা দুর্বল আছিল, কর্মী আছিল, ইতারা হইবো হারারে, للذين استكبروا, বড় বড় নেতা অলরে। আরে, হন নেতা? দুনিয়াত যারার হতায় ইতারা হামলা গরি গেইল নুয়া, উনরে হইবো দে কি? إنا كنا لكم تبعا. ও মাননীয় নেতা, অনে দুনিয়ার মইধ্যে আঁরারে অর্ডার দঅনর সাথে সাথে আঁরা বেগ্গুন মানিবল্লা বাইধ্য আছিলাম। অনর আদেশ আঁরা দুনিয়ার মইধ্যে ফালন গরি গেইলাম। আজিয়া তো দেইদ্দে সামনে জাহান্নামর আজাব। নেতা সাব, هل أنتم مغنون عنا من عذاب الله من شيء. দুনিয়ার মইধ্যে বাজি গেলই, ফুলিশে লই গেলই, টেলিফোন গরি চুরাই ফেলাইয়্যো দে, তুঁই এত বড় নেতা নঅ নে? আজিয়া তো আল্লাহর আদালতর মইধ্যে জাহান্নামর আসামি অই গিয়ি গই। আজিয়া এক্কা গরি আঁরারে জাহান্নামত্তুন চুরাই দঅ না। কিয়া দুনিয়াত চুইত্তে চুইত্তে অভ্যাস অই গিয়ে দে? কিয়া ইতে অফরাধ গইত্তে ইতে আর ভয় ন গরে তো। যার ফিছে এইল্লা পাওয়ারফুল নেতা আছে, ইতে হনিকার উঅর ঠুসি মাইত্তে চিন্তা গরিবো না? হনো অন্যায় গইত্তে চিন্তা গরিবো না? বর্তমান ইহুদি খ্রিস্টান অলে হনো অফরাধ গইত্তে চিন্তা কেন গরে? ইতারার ধর্মীয় বিশ্বাস ইতারারে সন্ত্রাসী বানায়। আর মুসলমানর ধর্মীয় বিশ্বাস কি রকম? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জন্নতর মাইয়াফুয়া অলর সর্দার। আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজর কন্যা ফাতেমারে হদ্দে, "يا فاطمة أنقذي نفسك من النار." হে ফাতেমা, বিশ্বনবীর মাইয়াফুয়া বুলি, অরে রাইয়েরে বেহেশতত যাইবা গই, এই আশা ন গরিয়ো। তুঁই আমল গরিয়েরে তুঁয়ারে তুঁই জাহান্নামত্তুন বাঁচো। এতল্লা ইসলাম ধর্মর ধর্মীয় বিশ্বাস ইসলামরে সন্ত্রাসী অইতে ন দে। আর ইহুদি খ্রিস্টান অলর, বিশেষ গরি খ্রিস্টান অলর ধর্মীয় বিশ্বাস অইয়্যে দে, ইতারা যেদিন ফাফ গরিবো গরক, ইতারার নবী অগ্রিম মাফ গরাই লইবো। আচ্ছা, হন না, যেদিন ফাফ গরিবো গরক, ইন অগ্রিম কি অই গিয়ে? আচ্ছা, আঁই এক্কান ফাফ গরিবার আগে যদি মাফ অই যাগই, তো ফাফ ইয়ান আঁই গরিবার সময় চিন্তা গরিব না? কিরে, এনক্যা হতা ন বুঝো? এডে আমি তুমি এবং সুতরাং অতএব ইন ন কই, তারপরে কেন বুঝো? হনো উগ্গা মানুষে যদি জানে, আঁই এক্কান অফরাধ গরিয়ুম দে ইয়ান আগে মাফ অই গিয়ে, ইয়ানর আত্তু জবাবদিহিতা গরা ন ফরিবো। অফরাধ গইত্তে ইবা ডরাইবো না? এতল্লা খ্রিস্টান ধর্মীয় বিশ্বাসে তারারে সন্ত্রাসী বানায়, আর মুসলমানর ধর্মীয় বিশ্বাস মুসলমানরে সন্ত্রাস অইতে ন দে। ইয়ান ইসলামর শিক্ষা। রসুলে এতল্লা হদ্দে, "يا فاطمة، أنقذي نفسك من النار." ও ফাতেমা, তোঁয়ারে তুঁই জাহান্নামত্তুন বাঁচাই লও। হতা হন্নত্তু গেইয়্যে দে ঠার ন ফাইর। দুনিয়ার মইধ্যে এগজা সুইত্তে সুইত্তে অভ্যাস অই দিবো, ইতে অফরাধ গইত্তে আর ন ডরার, কি ইতার ফিছে কি আছে দে? নেতা আছে, সুরুইন্যা আছে, তাইলে ইতার অফরাধ গইত্তে ভয় ন গরে। আনি তে এডে যাইয়েরে হইবো দে, "إنا كنا لكم تبعا." ও মাননীয় নেতা মহোদয়, দুনিয়ার মইধ্যে অনে আঁরার হঅনর সাথে সাথে আঁরা অনর অর্ডার ফালন গরি দে নয় নে? দুনিয়ার মইধ্যে ফুলিশে ধরি লই গেলেও টেলিফোন গরি ছুড়াই ফেলাইয়্যো দে নয় নে? هل أنتم مغنون عنا من عذاب الله من شيء. আজিয়া জাহান্নামর আযাবত্তুন আঁরারে এক্কা বাঁচঅ না। তহন নেতা অলে কি হইবো? قالوا لو هدانا الله لهديناكم سواء علينا أجزعنا أم صبرنا ما لنا من محيص. নেতা অলে হইবো দে, তে রাখো না। আঁই এই যে ইট দি মারি দি, হিসাব দি ন ফারি। তুই আঁত্তু হনি সাহায্য তো দৌড় এডে। আঁই এজো ফইয্যন্ত 20 লাখ টিঁয়ার বাজেটর মইধ্যে 12 লাখ টিঁয়ার হাম গরি 8 লাখ টিঁয়া মারি দিলাম, দিনর হিসাব দি ন ফারি। আঁই এজো সিমেন্টর বস্তা 500 ব্যাগ বোসারত তুলি ফেলাইলাম, কিন্নিলাম দে 300 bag, 200 bag cement হাই ফেলাইলাম দে, জনগণর হক নষ্ট গরি গেলাম দে, ইনর হিসাব দিতে যাইয়েরে আঁই নিজে বাজি গিয়ি গই। তুই হন, তরে হঁত্তে আযাবত্তুন ছুড়াই দে? আঁই যদি নিজে দুনিয়ার মইধ্যে সঠিক ফঁথত থাইতাম, তই তরে ফঁথ দেহাইতাম দেরি। আঁই দুনিয়াত আছিলাম দে আঁধার, তুই আঁর ফিছে ফিছে আইস্যস, আঁই নিজে আঁধার নিজে ন দেইর, তরে হত্তু দেহাইয়ুম? قالوا لو هدانا الله لهديناكم سواء علينا أجزعنا أم صبرنا ما لنا من محيص. অ বন্দা, জাগা ইয়ানত যাইয়েরে যত হাঁদিবা হাঁদো, যত ধৈর্য ধারণ গরিবা গরো, আল্লার আযাবত্তুন বাঁচইন্যা হনিক্কাই ন থাইবো, আল্লার আযাবত্তুন বাঁচিবার হনো সুযোগ ন থাইবো। দুনিয়ার মইধ্যে যেভাবে নেতার টেলিফোন ফাইয়েরে বাঁইচ্ছিলা, দলীয় কর্মসূচি হিসাবে বাঁচি গেলা গই, কিয়ামতর ময়দানর মইধ্যে এইল্লা বাঁচনর হনো সুযোগ নাই। এডে বাঁচনর হনো উফায় নাই। এই অক্তর মইধ্যে বলে ইতারা আল্লারে হইবো দে, আল্লাহ, ربنا أخرنا إلى أجل قريب نجب دعوتك ونتبع الرسل أولم تكونوا أقسمتم من قبل ما لكم من زوال. সেই মুহূর্তে বলে মানুষ অল আল্লার হাঁছে কান্নাকাটি গরিবো, আল্লার হাঁছে আবেদন গরিবো, দরদ মাখা কণ্ঠে আল্লারে হইবো দে, রব্বানা, ও আল্লাহ, আখিরনা, আঁরে এক্কা গরি আবার ফাটো, ইলা আজালিন করিব, শুধু এক্কান সাপ্তার লাই আবার এক্কা দুনিয়াত ফাটো না, নুজিব দাওয়াতাকা ওয়া নাত্তাবিইর রুসুল। পরওয়ারদিগারে আলম, আঁই মুয়াজ্জিনে আজান হঁত্তে দের চাই ন থাইক্যন, অনর ডাক আইয়নর সাথে সাথে সাড়া দিয়ন। সমস্ত ইহুদি খ্রিস্টান বেঈমান অলর কালচার বেগ্গিন বাদ দিয়েরে আল্লাহর নবীর আদর্শ মতে হায়াত হাডাইয়ন। শুধু সাতখান দিনর লাই, একখান সাপ্তার লাই, আঁরে এক্কা গরি দুনিয়ার মইধ্যে আবার ফাঠন না। আল্লাহ কি হইবো? আল্লাহ হইবো দে, অ বন্দা, তোরা ন নে দুনিয়ার মইধ্যে হইলি দে, তোরারে হনিকিয়ায় অডাই ন ফারিবো, তোরার হনিকিয়ায় মোকাবেলা গরি ন ফারিবো, তোরার হনিকিয়ায় নিস্তে নাবুদ গরি ন ফারিবো, তোরার হনিকিয়ায় সমূলে বিনাশ গরি ন ফারিবো। সব সময় থাই যাবি গই। খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। এন হই হইয়েরে দুনিয়ার মইধ্যে নাফরমানি গরি গেলি দে। যারা কোরআন ও হাদিসর হতা হইয়ে, যারা এক ওয়াক্ত নামাজ দোয়া ফরিয়ে, ইতারারে দেইলে টিটকারি মাইত্যে দে ন নে? আজিয়া কা আবার এক সাপ্তাল্লা সময় তোয়ার? ইয়ান দুনিয়ার এসএসসি ফরীক্ষা ফাইয়্যস নে, এক বছর এক সাবজেক্টত ফেল গেলে আগামী বছর আবার ট্রাই গরদ্দে। অ বন্দা, দুনিয়ায়ও একবার, কবরও একবার, হাশরও একবার। এহন জাহান্নামত যন ছাড়া তোঁয়ার আর হনো উফায় নাই। ই হতা চলিবো দে হডে? আল্লার এডে, হডে? আল্লার এডে। তো হজ এডে আঁরা ন যাইয়ুম দেরি, ন যাইয়েরেও ন ফারিবা তো। ন যাই ফারিবা নাকি? এত লাস্ট ফইয্যন্ত এত দমন কমিশন বাইর অইয়ে। মৃত্যু দমন কমিশন বাইর অইয়ে নে, মিদক? দুদক বাইর অইয়ে। দুদক মানে দুর্নীতি দমন কমিশন, দুর্নীতিরে যিবা বন্ধ গরিবো। এডিয়ে চেয়ারম্যান দুর্নীতির ধরা হাই বলে। ই ফায়ার সার্ভিসত অইন ধরি গিয়ে দে ন নিয়া? কিরে ওয়া? অইন ধরি গিয়ে দে হডে? যিবা দুর্নীতি বন্ধ গইত্তো যার, ইতে দুর্নীতির মামলা হাই গিয়ে। হঅদে ওয়া তুঁই দুর্নীতি দমন কমিশন বানাইত্তার, ইবা দুর্নীতি বন্ধ গরিবল্লাই দুদক, উগ্গুয়া মৃদক বানো চাই, মৃত্যু দমন কমিশন। এহন ইবার মইধ্যে সদস্য হারে লইবা? যারে লইবা, ইতাত্তু ন মরা ফরিবো তো। এহন ইতে তো মরিবো। ইতারে যদি হয় দে, তুই সদস্য অবি না? হডিয়ার মৃত্যু দমন কমিশন আজরাইল এক্কা মোকাবেলা গরিবো তো, মোকাবেলা গরে দে না। কি আজরাইল মোকাবেলা গরে? কিছুদিন আগে উগ্গুয়া করোনা ভাইরাস ন যাইবো? বউত বড় বড় শিক্ষিত মাইনষে, জাতির কর্ণধার বলো না। হয়তো আমরা করোনা ভাইরাসের মোকাবেলা করতে প্রস্তুত। তা একজনে হদ্দে, কেনগরি মোকাবেলা গরিবা, বাতাস দিন। হদ্দে আঁই ফইলা ন বুঝি দে, আঁই করোনা ভাইরাস মানে বিরোধী দল মনে গরি। দেখিও না ভাই। যিয়ান ইয়ান বলে মোকাবেলা গরের। আল্লার আজাবর হনো মোকাবেলা আছে নাকি? এতাল্লাই বন্দায় মৃত্যুর সামনে সারেন্ডার। এই, খুযহু বিল মউত। হনকিয়ারে নরম গরা অইলে মউত দি ধরো। হমাসন গাছ জরুরি অইলে তুই রাজি অই যাবি। কিয়ল্লা মউত যিয়ান আছে, ইয়ান আজ ফইয্যন্ত হনকিয়ে অস্বীকার গরি ন ফারে। কি হিন্দু হ, খ্রিস্টান হ, ইহুদি হ, নাসারা হ, বৌদ্ধ হ, মগ হ, চামার হ, হামার হ, দামার হ, যত জাতি আছে, বেগ্গুনে নির্দ্বিধায় এক্কান সত্য বিষয়র সামনে সারেন্ডার, তার নাম মৃত্যু। এডে হনো মানুষ আছে না, আঁই ডেম কি আর আঁই মৃত্যুরে ন ডরাই? ইল্লা আছে না? বেগ্গুনত্তু ডর লাগে। মানুষ উগ্গুয়া বলে বাজারত্তু, ফাআরত্তু আইয়ের দে লাহরির ফুজা লই। এন নয়, লাহরির ফুজা বারি অইয়ে দে। তো ইবা দুঃখ আইয়েরে দুঃখ আর সামালাই ন ফারি হদ্দে, এদিন হষ্টত্তু বড় এক্কা মউত্তান আইতে গম অইতো। এত্তর বারি লাহরির ফুজা হদ্দে আঁর হাঁদত। হই লাহরির ফুজা ইবা দুম গরি মালা মারি। আজরাইল আইগিয়ে বলে। আঁরে ডেক্কিয়ো নাকি? তুঁই হন? এহন হইলে দিয়ে মউত্তান আইলে ভালা অইবো, আঁই মউতর ফেরেশতা আজরাইল। আঁরে ডেক্কিয়ো তুঁই? হদ্দে, কিয়ল্লা? হদ্দে ইবা এক্কা তুলি দে। موت کو سمجھا ہے غافل اختتام زندگی، موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت ہے یہی صبح دوام زندگی، در حقیقت ہے یہی صبح دوام زندگی۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ کون ہوگا یار تیرا، گور جانے کے لیے کون ہوگا یار تیرا، گور جانے کے لیے۔ এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, বিশেষ গরি ও যুবক ভাই অল, খবরদার, নেতায় অর্ডার দিয়ে বুলি অন্যায় হাম ন গরিবা। হকি স্টিক লই, অস্ত্র লই যাই আরেকজনর জাগা, নিজস্ব জাগা আরেকজনরে টিঁয়া হাইয়েরে দহল গরি ন দিবা। আজিয়ার দুনিয়ার মইধ্যে তোঁয়ার ফোঁয়ারে আছে দে নেতা সাব, আজিয়ার দুনিয়ার মইধ্যে তোঁয়ারে সুরাই দেদ্দে নেতা সাবে, কিন্তু খবরদার মনত রাইক্যো, মৃত্যু তো তোঁয়ার লাই আছে। যেদিন তুঁই এন্তেকাল গরিবা, বেশিত্তু বেশি সাদা কালো এক্কান ব্যানার তুলি দিবো দে, আমার খুব ত্যাগী কর্মীকে আমরা হারালাম। বেশিত্তু বেশি ফেসবুকর মইধ্যে উগ্গা পোস্ট দিবো দে, অনর ফোঁয়ারে কবরর মইধ্যে হনো গিয়াই ন যাইবো। যদি হনো উগ্গা গরিব মাইনষর চোকর ফানি বদদোয়া যদি তোঁয়ার জীবনত তাহে দে অয়, কবরত যনর সাথে সাথে আল্লার আজাব শুরু ন অইবো না? তাইলে হাম গইত্তে হুঁশিয়ারি গরি গিয়ো, আকল গরি গরি গিয়ো। তোঁয়ার ফোঁয়া এন হদ্দে, এগিয়ে যাও, আমরা আছি তোমার সাথে, ডানেও আছি, বামেও আছি, হতন আছে, ইয়ান ন হর ইতে, ইতে না আছে হদ্দে। স্লোগান দেদ্দে, এ টাইমর মইধ্যে আতিক্কা যদি হনিকে হানে হানে যাইয়েরে এন হয়, ওডা তুই হার ফোঁয়ারে আছস যে, তর নেতাত্তু করুণ অইয়ে দে, উত্তর মিক্কা ন দেইবো না? তাতি আইবো নি ইয়া? নামাজর হয়তো তুই এন গরি বঁতলে ধরিয়েরে লই যাইতে জলদি দিয়েরে, তে তুই করুণ অইয়ে দে, হইলে এনিক্কা ঠেলা মারিয়েরে ন দেইবো না? এতাল্লাই আছি হদ্দে না, হতন আছে ইয়ান ন হয়। দুনিয়াই দে বড় স্বার্থপর, দুনিয়াই দে বড় সুবিধাবাদী। একমাত্র অনর দুনিয়া আখেরাতর সম্বল, একমাত্র সঙ্গী অইবো দে, সত্যিকারর বন্ধু অইবো দে অনর নেক আমল। দুনিয়ার মইধ্যে যেদুক্কুন বন্ধু আছে, বেগ্গুন যাইবো দে কবর ফইয্যন্ত। টিঁয়া ফইসা অনর ফোঁয়ারে ক্ষমতা ইন তাইবো দে মৃত্যু ফইয্যন্ত। নেক আমল ইবা মানুষর এমন বন্ধু, যেই বন্ধু দুনিয়াইত ফোঁয়ারে তাহে, কবরত ফোঁয়ারে, হাশরত ফোঁয়ারে, যেতক্কন জন্নতত ন লই যায়, এতক্কন ফইয্যন্ত নেক আমল ফোঁয়ারে তাহে। এতল্লা আল্লাহ হদ্দে, আফাহাসিবতুম, ও বন্দা, তুঁই মনে গরি গিয়ো নাকি, আন্নামা খালাকনাকুম আবাসা, ও বন্দা, তোঁয়ারে আঁই টার্গেটবিহীন উদ্দেশ্য ছাড়া বানাইয়্যি বুলি মনে গরি গিয়ো নাকি? হদ্দে তো কিয়ল্লা বানাইয়্যে দে? ওয়া মা খালাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন। আল্লাহ হদ্দে, বন্দা, আঁই তোঁয়ারে বানাইয়্যি দে আমার এবাদত গরিবাল্লাই, আমার দাসত্ব গরিবাল্লাই, আমার গোলামি গরিবাল্লাই। তোঁয়ারে বানাইয়্যি দে আঁল্লাই, আর তামাম পৃথিবী বানাইয়্যি দে তোঁয়াল্লাই। সুবহানাল্লাহ। সমস্ত পৃথিবী বানাইয়্যে দে আঁরাল্লাই বলে। আসমান হারাল্লাই, জমিন বন্দাল্লাই, সূর্য বন্দাল্লাই ন নে? কিন্তু ও বন্দা, সূর্য আঁই তোঁয়ারাল্লাই বানাইয়্যি ঠিক, হতা ধরিবো দে আঁর। সূর্যত্তু যদি মাইনষর হতা ধরা ফইল্লে, তে একজনে হইবো দে আজি এক্কা দেরি গরি উঠো, উডা ঘুম হম অইয়্যে। আর একজনে হইবো দে না, না, শহরে উঠো, উডা আঁত্তু বেচা কিনা হালিয়া হম অইয়্যে, এক্কা শহরে দোয়ান খুলি দিগই। আঁরাল্লাই বানাইয়্যে ঠিক, কিন্তু উডিবো, ডুফিবো, ইন বেগ্গিন হার হুকুমে? ইয়া দিন নে রাইত? ইয়ান চিন্তা গরি হওয়া ফরিবো না? ইবা দিন নে রাইত ইয়া এহন? ইবা রাইত অইয়্যে দে হঁত্তত্তুন? সূর্য ডুবনর ফর অইতে। হদ্দে রাইত ইবা যদি এইয়তে লইয়েরে কিয়ামত ফইয্যন্ত এইল্লা থাই যাগই। সূর্য যদি সকালে ন উডে, ঘড়ি ঘুরের সূর্য ন উডের, দিনর 11টা বাজের, ফঅর নঅর, সূর্য ন উডের। তে এহন সূর্য তুলিবল্লা কেন গরা ফরিবো? দুনিয়ার মইধ্যে যেদুক্কুন দল আছে, আওয়ামী লীগ, বিএনপি, জাতীয় পার্টি, বাসদ, জাসদ, গাসদ, চরমোনাই, হেফাজত, যত দল আছে, বেগ্গুন যদি কক্সবাজার সমুদ্র সৈকতত যাই, যত বাহিনী আছে, র‍্যাব, সেনাবাহিনী, RAB, police, BGB, নৌবাহিনী, বিডিআর, আনসার, যত প্রকারর বাহিনী আছে, বেয়াগ্গুন একত্রিত অইয়েরে যদি সূর্যর মিক্কা গুলি ধরি হয়, এই সূর্য উডিলে উঠ, নইলে ফায়ার গইত্তে বাইধ্য অইয়ুম। আল্লাহ হদ্দে, কিয়ামত ফইয্যন্ত ফায়ার গরাত থাইত ফারিবা। আমি আল্লাহ যদি অর্ডার ন দি, পৃথিবীত হনকিয়ার শক্তি নাই সূর্যরে তুলিবার লাই। قل أرأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة من إله غير الله يأتيكم بضياء أفلا تسمعون. আল্লাহ হদ্দে, বন্দা, আঁই যদি রাইত ইবারে কিয়ামত ফইয্যন্ত রাইত রাই দি, সকালবেলা যদি সূর্য উডিবল্লাই আমি আল্লায় যদি নির্দেশ, অর্ডার যদি ন দি দে অয়, তোঁয়ারার মইধ্যে হন দলত্তুন ক্ষমতায় নোয়ারেদ্দে চাই, একদিনল্লাই সূর্য তুলিত ফারো না চাই? আল্লাহ হদ্দে, ন ফারিবা, ন ফারিবা। সূর্য বানাইয়্যি তোঁয়ারাল্লাই ঠিক আছে, হতা ধরিবো দে আমি আল্লাহ। জবিন বানাইয়্যি দে হারাল্লাই? চ চাই। ইয়ান যদি লুয়ার নান ধরো বানাইলে, তো সরে গইত্যে? আবার যদি ফানির নান নরম বানাই চলাফিরা কেনে গইত্যে? দেইক্যো না কেন সুন্দর গরি বানাইয়্যে দে জবিন ইয়ান? অ বন্দা, প্রয়োজনে তুঁই চাষও গরিত ফারিবা, আবার প্রয়োজনে তুঁই চলাফিরাও গরিত ফারিবা। এন দরো ন বানাই যাতে আল চুয়া ন যায়, আবার এন নরম ন বানাই যাতে তুঁই চলাফিরা গরিত ন ফারো। এত সুন্দর গরি তোঁয়াল্লাই জমিন আমি আল্লায় বানাইয়্যি দে নয় নে, আসমান আমি আল্লায় বানাইয়্যি দে নয় নে, সব কিছু বেগ্গিন আঁই বানাইয়্যি দে বন্দা তোঁয়াল্লাই, তোঁয়ারে বানাইয়্যি দে আমি আল্লার দাসত্ব গরিবল্লাই। یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے۔ برگ بر میرے لیے ہے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے۔ ایک میری دم سے ہے اس بزم عالم کا فروغ، وقت خدمت ہے یہ سب کون و مکاں میرے لیے۔ وقت خدمت ہے یہ سب کون و مکاں میرے لیے۔ حرکت افلاک انجم دور شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے، چل رہا ہے دیر سے یہ کارواں میرے لیے۔ کیوں نہ ہو روز ازل سے ہو چکی تقسیم کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ আল্লাহ হদ্দে, বন্দা, তামাম পৃথিবী বানাইলাম দে তোঁয়াল্লাই, তুঁই বন্দারে বানাইলাম দে ফুরা জিন্দেগি ভর নেতার চরিত্র ফুলর মতো ফবিত্র হইবল্লাই নয়, তুঁই বন্দারে বানাইয়্যি দে আমি আল্লার ফবিত্রতা ঘোষণা গরিবল্লাই। ইয়া, ফুরা জিন্দেগি বা গেইয়্যে দে ইতে ফবিত্র, ইতে ফবিত্র, ফুলর নান, ইতে ফুল ফবিত্র হনে হইয়্যে দে? মুহাদ্দিস জামাল সাবে হইয়্যে না, খুশবু দে ফবিত্র বেশ কম। নামাজর উগ্গা অইয়্যে দে খুশবু, আর উগ্গা অইয়্যে দে ফবিত্র, বেশ কম নাই? তোঁয়ারে হনে হইয়্যে দে ফুল ফবিত্র বুলি? হড়া আছে দে? অ বন্দা, তুঁই বন্দারে কে ফবিত্র হঅর? আঁই আল্লারে ফবিত্র হঅ না? সুবহানাল্লাহ। ইবার অর্থ অইয়্যে দে আল্লাহ ফবিত্র। হঅ দে আল্লাহ ফবিত্র, আঁরা হইলে আল্লাহ ফবিত্র অইবো দে নে, ন হইলে আল্লাহ ফবিত্র অইবো দে নে? আল্লায় কিয়ল্লা হইয়্যে দে সুবহানাল্লাহ হঅ, আমি আল্লার ফবিত্রতার ঘোষণা দঅ, ইয়ান কিয়ল্লা হইয়্যে দে? আঁরা আল্লার ফবিত্রতা বয়ান গইল্লে আল্লার ফবিত্রতার মইধ্যে বাড়িবো নে? বয়ান ন গইল্লে হমিবো নে? আল্লাহ যেইল্লা আছিল, এহন যেইল্লা, আগো এইল্লা। لا ضد ولا ند ولا حد لمولى، كما كان ولم يلق زوالا، الآن كما كان ولم يلق زوالا، لا قبل ولا بعد ولا وقت زمانا، لا مانع لا حاجب لله تعالى، لا مانع لا حاجب لله تعالى، فرد صمد عن صفة الخلق بريء، رب أزلي خلق الخلق كمالا، الحمد لمن قدر خيرا وخبالا، والشكر لمن صور حسنا وجمالا، والشكر لمن صور حسنا وجمالا। আল্লাহ এহন যেইল্লা, আগো এইল্লা, সামনো এইল্লা তাইবো দে। আঁই আল্লাহর ফবিত্রতা বয়ান গইল্লে আল্লাহর ফবিত্রতার মইধ্যে বাড়িবো। আঁই যদি গাল ফুলাই বই তাইলে আল্লাহর ফবিত্রতা বয়ান ন গইল্লে আল্লাহর ফবিত্রতা হমি যাইবোই, এইল্লা না? তো কিয়ল্লা আঁত্তু আল্লাহর ফবিত্রতা হোয়া ফরেদ্দে? হাকিমুল উম্মত মাওলানা আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির আজাল্লে খলিফা শাহ আবরারুল হক হারদুবী রহমতুল্লাহ আলাইহি, তে এক জাগাত মইধ্যে লেহেদ্দে, হঅদে, ও বন্দা, তোঁয়ারা জমিনত বইয়েরে আল্লাহর ফবিত্রতার ঘোষণা দঅ। কিয়া? ইয়ানর দ্বারাই আল্লাহর ফবিত্রতা বাড়িবো দে নয়, ন দিলে হমিবো দে নয়। হঅদে বন্দায় যেত্তে জমিনত বইয়েরে আল্লাহর ফবিত্রতার ঘোষণা দিবো, আরশে আজিমত্তুন তাই আল্লাহ বলে ওই বন্দা ইবারে গুনাত্তুন ফবিত্র গরি দিবো। তইলে সহায় ফাড়া জাল দি রুইত মাছ ন? এই, আঁই ফবিত্র হইলাম দে আল্লাহরে, ওই যে গিয়ে নিজে ফবিত্র। আল্লাহ ফবিত্র অইবো দে ন, ফবিত্র অইয়ুম দে হন? আঁই জমিনত বইয়েরে যত বেশি আল্লাহু আকবার, আল্লাহু আকবার, নারায়ে তাকবীর, আল্লাহু আকবার, আল্লাহু আকবার। আঁই যত বেশি নারা লাগাইয়ুম, আল্লাহর বড়ত্বর হতা জমিনত যত বেশি হইয়ুম, আল্লাহ হঅদ্দে, ও বন্দা, আঁই ঠেকাত বাইজ্জি দে নয়, আঁই বড় অইবল্লাই তরে তাই বড় হোয়া লাইদ্দে নয়। তুই জমিনর মইধ্যে আমি আল্লাহর বড়ত্ব বয়ান গইজ্জো না, দুনিয়া আখেরাতত তরে আঁই বড় বানাই দিয়ুম। ও বন্দা, আলহামদুলিল্লাহ, সমস্ত প্রশংসা আল্লাহর। এ হতা জমিনর মইধ্যে তুই বেশি বেশি হঅস না, আমি আল্লাহ দুনিয়া আখেরাতত তরে প্রশংসিত বানাই দিয়ুম। তইলে ইয়ারা আল্লাহর ফবিত্রতা হইলে লাভ হার অইবো দে? নিজর। আল্লাহ ফবিত্র অইবো দে না, আল্লাহ ফবিত্র আছে। তো আঁত্তু হোয়া কা ফরের হতা, আঁই ফাক অইবল্লাই? আঁরা যদি আল্লাহর বড়ত্ব বয়ান গরি, আল্লাহ বড় অইবো, আর নইলে গুরা অই যাইবো, ভোট ন ফাইবো এন্নে? হঅদে না, তুঁই যত বেশি আল্লাহর বড়ত্ব বয়ান গরিবা, আল্লাহ হঅদে, ও বন্দা, আঁই আল্লাহ তোঁয়ারে দুনিয়া আখেরাতত বড় বানাই দিয়ুম। তইলে ইয়া ফবিত্রতা বয়ান গরিয়ুম দে বেশি হার? তো হয়তো নেতারে বড় গরি ন ফারিবো। ইবা নেতা, নেতা না নইলে গরিবো, আঁই মানা গরি থাকি। ইউসুফ আলাইহিস সালাম নাম হুইন্নো দে নয় না? ইউসুফ আলাইহিস সালামে যেত্তে মিশরর মন্ত্রী অইয়ে, তো বাদশায় যিয়ান স্বপ্নত দেইক্কিল, এডে স্বপ্নর মইধ্যে ইয়ানর ব্যাখ্যাত আছিল দে 7 বছর দেশত উন্নতি অইবো, আর 7 বছর দেশত অভাব অইবো। যে বছর বেশি উন্নতি অইবো, এই বছর মানুষ বেগ্গুন জমিন এক্কানও খিল ন রাইবা, বেগ্গুনে চাষবাস গরি, খেত ফসল গরি, খাইবার আন্দাজা লই, আরগিন বেগ্গিন জমা গরি রাইবা। যে 7 বছরর মইধ্যে কি অইবো? অভাব অইবো, ওই রাইক্কো দে এত্তুন আগে নিজর দেশর গুনরে দিবা, বাঁচিলে বারগো প্রতিবেশী দেশ যিন আছে, ইতারা যদি অভাবত ফরে, ইতারারেও বেচিত ফারিবা, অল্প রেটে বেচিবা দিবি। ইন বুদ্ধি দিয়ে দে হনে? ইউসুফ আলাইহিস সালামে স্বপ্নর ব্যাখ্যা দিয়ে দে। ইউসুফ আলাইহিস সালামে হইল্লা হইয়ে দে। 7 বছর যেঁত্তে কি অইবো? উন্নতি অইবো। এঁত্তে বেগ্গুনে হাম গরিবা, বই ন থাইক্কো। আর ঠেং কুড়াইয়েরে একজনর হাঁদর উঅর ঠেং দিয়ে হঅন ইন ইসলামে সমর্থন ন গরে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুদু ভাই আব্দুল্লাহর ফোঁয়ারে ছঅল চরাইতে যাইতো। ইন ফুইন্নো দে না? তুঁই ফুনি চোগর ফানি ফেলার নাকি? আর হনো কিছু নাই বুঝিবার? কি বুঝাইতো চাইদ্দে রসুলে? গুরা থাইতে থাইতে উম্মতরে হতা শিখাদ্দে। আঁই হালিমাতুস সাদিয়া, মা হালিমাতুস সাদিয়ার দুধ ফান গরিদ্দে। আঁই দুদু ভাইয়র ফোয়ারে দুধ হাবাই, ছঅলর খের হাবাইবল্লাই, ছঅল চরাইবল্লাই যেরমানি, এক ভাইয়ে হামাত তক গই, আরেক ভাইয়ে ঠেঙর উঅরে ঠেং তুলি বই বই খাই। ইন ন, রসুলে শিক্ষা ইয়ান ন দে। তুঁইও যেদ্দুর ফারো সহযোগিতা গরো, গরিয়েরে হাম গরো। ই রসুলর শিক্ষা না? তি আঁরার শিক্ষা ধইল্লে ন, অত যে 7 বছর দেশত উন্নতি অইয়ে, এ জমানার নেতা অকলরে তো বুঝাইলে এহন কি গরা যাইবো? যে 7 বছর দেশত উন্নতি অয়, এই 7 বছরর মইধ্যে আঁরা যারা আছি, মানে ন, বেগ্গুনে বিদেশত সেটেল অই যাইগই। কিয়া কানাডা, কিয়া আমেরিকা, কিয়া ইক্কা, টিঁয়া ফইসা বেগ্গুনে ইক্কা লই যাইগই নি। অভাব আইবো দে, এত্তে জনগণ যিক্কা যাইবো যউকগই, আঁর ইনে কি ফেই আঁই ইক্কা যাইগই নি। দেখিয়ো নিয়া? مایوس نہ ہو اہلِ زمیں اپنی خطا سے، تقدیر بدل جاتی ہے مضطر کی دعا سے، تقدیر بدل جاتی ہے مضطر کی دعا سے۔ اے خاصۂ خاصانِ رسل وقتِ دعا ہے، امت پہ تیرے آ کے عجب وقت پڑا ہے۔ جو دین بڑی شان سے نکلا تھا وطن سے، پردیس میں وہ آج غریب الغربا ہے، پردیس میں وہ آج غریب الغربا ہے۔ بازو تیرا توحید کی قوت سے قوی ہے، اسلام تیرا دین ہے تو مصطفوی ہے، اسلام تیرا دین ہے تو مصطفوی ہے۔ ইউসুফ আলাইহিস সালামে বুদ্ধি দিয়ে দে, হইল্যা, দেশর সম্পদ দেশতেই থাইবো, অভাবর টাইমত এত্তুন হাজত লাগাইবা। আর এহন আঁরার মন মানসিকতা অইয়ে দে, না, না, দেশত কি? আতিক্কা হনো বেগুয়া অইলে, আতিক্কা যাইবো, আতিক্কা কিচ্ছু। ইউসুফ আলাইহিস সালাতু ওয়াস সালাম, আল্লাহর পয়গম্বর মশওয়ারা দিয়ে দে, ও রাজা সাব, বাদশা সাব, 7 বছর যেঁত্তে অভাব শুরু অইবো, এঁত্তে দেশর মানুষ অলর হানা ফিনার এন্তেজাম গরি আরো বাঁচিবো, বাঁচিবো দে উন, পার্শ্ববর্তী যেই এলাকার মইধ্যে অভাব দুর্ভিক্ষ ছড়াই যাইবো, ইতারারে সহযোগিতা গরিবা। ফাইল্লে 10 টিঁয়া, 10 টিঁয়া, টিঁয়া লইলে আঁরার রাষ্ট্রীয়ভাবে অনেক টিঁয়া ফাইবা। বাদশা হদ্দে, ও মারে, ইয়ান তো খুব দরহারি ফরামর্শ। তুই গিয়া গরিয়ে না, তুঁয়ারে খাদ্যমন্ত্রী বানাইয়ে না। ইউসুফ আলাইহিস সালাম হদ্দে, إني حفيظ عليم। কিয়ল্লা, ইউসুফ আলাইহিস সালাম একজন ছাড়া আর হনিকিয়া নাই আমানতদার, বুঝে দে এইল্যা আর হনিকিয়া নাই, জানে দে এইল্যা আর হনিকিয়া নাই। যে জাগার মইধ্যে জানে দে এইল্যা আর হনিকিয়া নাই, আরেকজনর এডে গেলে খিয়ানত অইবো, আরেকজনর এডে গেলে চুরি, চুরি ন, ডাহাতি, ডাহাতি সন্ত্রাসী অইবো, এইল্যা জাগার মইধ্যে হনো উগ্গা ভালা মাইনষে যদি হয় দে অয়, ও আঁরে চেয়ারম্যান বানো, আঁই ইনশাআল্লাহ আমানতদারির সহিত গরিগিয়ুম, ইয়ান হন্নান জায়েজ আছে? ইয়ান হন্নান কি আছে? জায়েজ আছে। ইউসুফ আলাইহিস সালাম ছাড়া তো আর কিয়া নাই, আরগুন তো বেগ্গুন যে যিন্দি মারে মারি হাবি লাইবো দে। এতল্লা ইউসুফ আলাইহিস সালাম হদ্দে, إني حفيظ عليم। আঁই হেফাজত গরি, যিন্দি মারে আঁই কেনগরি গরা ফরিবো জানি। ঠিক আছে, দায়িত্ব দিয়ে ইউসুফ আলাইহিস সালামরে। ইউসুফ আলাইহিস সালামে দেশর মানুষ অলর হানা ফিনার এন্তেজাম বেগ্গিন সেটেল গরি, কি গরিয়েরে? বাংলা হঅ না, ইংরেজি আগে দিয়ে। বেগ্গিন এন্তেজাম গরি, ব্যবস্থা গরি, এবার হানা আরো থাগিয়ই। ইন ওই বাইরত্তু মানুষ অল বিভিন্ন এলাকাত্তুন I I লই যার। এহন আইয়ের দে এডে বলে 22-23 বছরিয়া ফোয়া আইস্যে ইউসুফ আলাইহিস সালামর হাছে। ইউসুফ আলাইহিস সালামে দের বেগ্গুনরে 5 কেজি, 5 কেজি দের দে। ফোয়া ইবা বলে হানে হানে যাই কি এক্কান হইয়ে, ইউসুফ আলাইহিস সালামে 5 কেজির জাগাত 10 কেজি দিয়ে। আল্লাহ বলে ফুছাল্লা ইউসুফ আলাইহিস সালাম, "ও ইউসুফ, এনকা গইল্লা? বেগ্গুনরে 5 কেজি দেওয়ার ইতে হানে হানে কি হইয়ে দে ইতারে 10 কেজি কে দিলা?" আচ্ছা, হানে হানে কি হইয়ে আল্লাহ ন জানে? হদিন জিনিস আল্লাহ ফুছাল্লা দে, আল্লাহ ন জানে দে ফুছাল্লা দে ন। وما تلك بيمينك يا موسى, ও মুসা, তুমার ডেন আতত কি, আল্লাহ ন জানে? আল্লাহ ফুছাল্লার মানে ন জানে দে ন। ইন আল্লাহ জানে, وهو أعلم بهم, আল্লাহ হাকিকতে হাল জানে। তারফরে ইউসুফ আলাইহিস সালাম তো ফুছাল্লা দে, ও ইউসুফ, বেগ্গুনরে দঅদ্দে 5 কেজির দরে, ইবায় তোঁয়ারে হানে হানে কি হইয়্যে দে ইবারে 10 কেজি কে দিলা? ইউসুফ আলাইহিস সালামে হঅদ্দে, পরওয়ারদেগারে আলম, আঁই যেত্তে ফোয়া ইবারে 5 কেজি দিলাম, ফোয়া ইবা হানে হানে আঁরে আইয়েরে হঅদ্দে, ও মন্ত্রী সাব, আল্লার পয়গাম্বর ইউসুফ, আঁরে চিনো নে অনে? আঁই হইলাম দে আঁই তো তোঁয়ারে ন চিনি। তহন 22 বছরিয়া যুবক ইবায় আঁরে হঅদ্দে, আঁই আঁর আম্মাত্তু ফুন্নি দে, আঁই অইলাম দে ওই ছোড সন্তান, আঁই অইলাম দে ওই ফোয়া, যেই ফোয়ায় মার কুলত্তু তাই অনর পক্ষে পবিত্রতার সাক্ষী দিলাম। জুলেহায় দুঁরার দুয়া, ইউসুফ আলাইহিস সালাম আয় মাত্তর, আজিজে মিসির সামনে ফরি গিয়ে দে, মিসিরর বাদশা, ইয়ান মইধ্যে জুলেহা কি হইয়্যে? ما جزاء من أراد بأهلك سوءا إلا أن يسجن أو عذاب أليم. দেইক্কন নি, হুজুরে বুইজ্জে দে কোরআনর তফসির ইয়া। আল্লাহ হায়াতে তৈয়বা দান গরো। শাস্তি ঠিক গরে দে বিচারকে না আসামিয়ে? শাস্তি কি দিবো ন দিবো, ইয়ান ঠিক গরিবো দে হনে? বিচারকে নয় নে? তই আসামিয়ে কে ঠিক গরের? কি হঅদ্দে? ইবারে জিয়লত দি ফেলো। إلا أن يقتل কে ন হয়, মারি ফেলো এন কে ন হয়, মারি ফেলে তো জুলেখা থাই ন ফারিবো। ইয়ত্তু বুঝা যার দোষী জুলেখা, ইউসুফ নয়। দেইক্কন নি? তহন ইউসুফ আলাইহিস সালামে কি হঅর? নয়, নয়, বাদশা সাব, ইন ইবা ষড়যন্ত্র গরি গেছে। আর নইলে ও ফোয়া ইবাত্তু বুঝন ন অয়। ইবা মার কুলত। এই মার কুলত্তু তাইয়েরে উগ্গা ফোয়ায় ইউসুফ আলাইহিস সালামর পক্ষে পবিত্রতার সাক্ষী দিয়ে। সুবহানাল্লাহ। ইউসুফ আলাইহিস সালামে হঅদ্দে, ও আল্লাহ, যেই ফোয়ায় মার কুলত্তু তাই আঁই পয়গম্বর, আঁই ইউসুফর পক্ষে পবিত্রতার সাক্ষী দিয়ে, আঁই ইবারে 5 কেজির জাগাত শুধু 5 কেজি কেনে দিয়ুম? যিবায় আঁর পবিত্রতার সাক্ষী দিয়ে, ইবারে আঁই 5 কেজির জাগাত মইধ্যে ডবল 10 কেজি দিলাম দেরি। তহন বলে আল্লাহ হঅদ্দে, বন্দা, ও পয়গম্বর ইউসুফ, তুঁই উগ্গা বন্দা, তোঁয়ার পবিত্রতার সাক্ষী দিয়ে দে ইবা বন্দা, তুঁই বন্দা অইয়েরে যদি বন্দার পবিত্রতার সাক্ষী দিয়ে দে, তুঁই যদি ডবল দঅ, আঁই আহকামুল হাকিমিন নয় নে? বন্দায় যেত্তে জমিনত বই আমি আল্লার পবিত্রতার সাক্ষী দিবো, আমি আল্লাহ পবিত্র দে ইয়ান হোয়াত তাইবো। তুঁই বন্দা অইয়েরে যদি ডবল দিয়ো দে অয়, আঁই আল্লাহ আহকামুল হাকিমিন, আঁই বন্দারে হদিগ্গিন দান গরিগিয়ুম, হনো হিসাব আছে না হঅ চাই? এতল্লা হইদ্দে, বন্দায় কেনে বন্দার পবিত্রতা এক হাজার ফুরা জিন্দেগি ভর গরিবো। এক্কা গরি লেন ইবাত আই চঅ, ইবাত বেশি মজা দে। ইবা কি? আল্লার পবিত্রতার ঘোষণা দঅ। বন্দায় যেত্তে আল্লার পবিত্রতার ঘোষণা দিবো, বন্দায় যেত্তে আল্লার বড়ত্বর ঘোষণা দিবো, আল্লায় বলে আরশে আজিমর মইধ্যে ফেরেশতা অলরে লই অহংকার গরে। এই ফেরেশতা যাও, তোরা নানে হইলি দে, মানুষ ন বানাইয়ো, মারামারি গরিবো দে, ন বানাইতে এন হইলি দে। দেইক্কন না আঁর বন্দা অলে, বিছাইবল্লাই তলদি এক্কান তেরফালত্তু ন দে, খেরত বইয়েরে হাজার হাজার মানুষ আঁই আল্লার পবিত্রতা বয়ান গরেদ্দে, চা গই বদরহালি কলেজর মাঠত। তারা নানে মানা গরি গেলি দে, না ভাই, ন বানাইয়ো, মারামারি গরিবো দে, এন হইলি দে, দেইক্কন না? আল্লায় বন্দার এই আমল ইন লইয়েরে ফেরেশতা অলর সামনে কি গরে দে? অহংকার গরে, আল্লায় গর্ব গরে। এতল্লা হইদ্দে, জমিনর মইধ্যে আল্লার পবিত্রতা বয়ান গরো, আরশে আজিমত্তু তাই আল্লায় অনরে পবিত্র বানাই দিবো। সুবহানাল্লাহ। হাদিস শরীফর মইধ্যে আছে, قال رسول الله صلى الله عليه وسلم: الدنيا خلقت لكم وأنتم خلقتم للآخرة، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, ও আঁর বন্দা বান্দি অল, দুনিয়া ইয়ানরে খেলাধুলার মাঠ মনে ন গরিগিয়ো। দুনিয়া ইয়ান অইলদে অনল্লাই অর্জনর জাগা। হনো বতে হায়াত্তান হাডাইয়েরে যন গই দুনিয়ার উদ্দেশ্য নয়। দুনিয়ার উদ্দেশ্য অইয়্যে দে দুনিয়াত তাইয়েরে আখেরাত আখেরাতর লাই, পরকালর লাই তৈরি গরিয়েরে যন, পরকালর লাই তৈরি গরিয়েরে যদি যাই ন ফারো দে অয়, যেদিক্কিন ডিগ্রি থাইবো তোক, পরকালর লাই তৈরি গরিয়েরে যদি যাই ন ফারো দে অয়, যেদিক্কিন ক্ষমতা থাইবো তোক, পরকালর লাই তৈরি গরিয়েরে যদি যাই ন ফারো দে অয়, যেদিক্কিন এলম থাইবো তোক, পরকালর লাই তৈরি গরিয়েরে যদি যাই ন ফারো দে অয়, আল্লার হাছে যাইয়েরে দুয়া ফইসার মূল্য ন থাইবো। এতল্লাই দুনিয়ার হায়াতর টার্গেট, উদ্দেশ্য অইয়্যে দে, এই দুনিয়াত্তুন আল্লারে রাজি গরিয়েরে যঅ। দুনিয়াত্তুন হারে রাজি গরিয়েরে যঅ। প্রয়োজনে আল্লারে রাজি গইত্তো যাই তামাম পৃথিবী নারাজ অইলোক গই। কি ন লার? হারে লাগেদ্দে? আল্লারে লাগেদ্দে। কিয়া, আল্লারে ফাইলে আরগিন বেগগিন অটোমেটিক আই যাইবো। বেহেশত আই যাইবো, বেহেশত চা ন ফরের। আঁরা এবাদত গরি কিন্তু বেহেশতর লাই না আল্লার লাই? হ্যাঁ? আল্লারে ফাই গেলে আর বেহেশত অভাব থাইবো না উয়া? হারুনুর রশিদ বাদশাত্তু বলে বাঁদি আছিল দে খালেসা। ইবা বলে হনোদিন বাদশাত্তু কিছু ন খুঁজে। বাদশা হদ্দে, তুই হইল্লা বেকুব। কেন বেকুব দে? হদ্দে এদুন মাইনষে আঁত্তু জিনিস খুঁজে, তুই আঁত্তু হনোদিন কিছু ন খুঁজিলি দে। তইলে এক্কান হাম গরি, আগামী হালিয়া সকাল 10টা বাজে আঁর এই রাজপ্রাসাদর মইধ্যে যেদিন জিনিস আছে, সকালে উডি মত্তর যে যিয়ানত আত দিবি তিয়ানর মালিক। হ্যাঁ, মন্ত্রী অল, বাদশার বিবি অল, যুন আছন, রাইতভর ঘুম ন যার, চিন্তা গরের দে। স্বর্ণর গুয়া ধরি গিয়ুম নে, টিঁয়ার গুয়া ধরি গিয়ুম, বাক্স। ইন লই টেনশন গইত্তে গইত্তে আর ঘুম ন যায়। বেগ্গুনে বলে সকালে উডি, কিয়া স্বর্ণর গুয়াত আত দিয়ে, কিয়া রুফার গুয়াত আত দিয়ে, কিয়া টিঁয়ার গুয়াত আত দিয়ে। হ্যাঁ? ইন বেগ্গিন লই যার গই, বেগ্গিনর মালিক অই যার গই। ওই বাঁদি খালেসা ইবা বলে আইয়েরে বাদশার মাথার উদ্দে আত দিয়ে। বাদশা হদ্দে, হায় রে, তুই মানুষ ন অইলি দে এরি। আজিও বেকুব গইল্লি দে নে। টিঁয়ার বুন্দা ধরি ন ফারস নে। স্বর্ণর বুন্দা ধরি ন ফারলি নে। কেন গইল্লি, তুই আঁর মাথাত কিল্লাই উইছস দে? মাথা কিল্লাই ধরি গেছে? খালেসা কি হর? হদ্দে বাদশা সাব, আঁই বেকুব নয়। হদ্দে বেকুব ন, কুব ন তো, আঁরে আর কিল্লাই ধরি গেছে হস না। তুই ফুনো না কিল্লাই ধরি দে। বাঁদি ইবা হদ্দে, বাদশা সাব, যিবা স্বর্ণর উঅর আত দিয়ে ইবা টিঁয়া ফাইয়ে নে? হদ্দে ন ফাই। যিবা টিঁয়ার উঅর আত দিয়ে স্বর্ণ ফাইয়ে নে? হদ্দে ন ফাই। যিবা চাঁদির উঅর আত দিয়ে হঅর ফাইয়ে নে? ন ফাই। হঅরর উঅর আত দিয়ে দে ইবা চাঁদি ফাইয়ে নে? হদ্দে ন ফাই। হদ্দে বাদশা সাব, যিবা যিয়ানত আত দিয়ে ইয়ানর মালিক অইলে, আঁই যেঁত্তে অনর মাথার উঅর আত দিলাম, আঁই অনর মালিক অইলাম, অন অইলান দে ফুরা দেশর মালিক, আঁই অনর মালিক, অনর মালিক যেঁত্তে আঁইও ফুরা দেশর মালিক অই ন গেলাম না? کیوں نہ ہو روزِ ازل سے ہو چکی تقسیم کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ এতল্লাই আল্লারে রাজি গইত্তো যাই যদি তামাম পৃথিবী বিরুধ অই যায় গইয়ো, হনো অসুবিধা নাই। আল্লাহ আঁরা বেগ্গুনরে দুনিয়ার হায়াত থাইতে আল্লারে রাজি গরিয়েরে যাইবল্লা তৌফিক দান গরুক। যেনগরি হায়াত হাডাইলে আল্লাহ রাজি অয়, এভাবে হায়াত হাডাইবল্লা তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته. আলহামদুলিল্লাহ। এতক্ষণ ধরে আপনাদের সম্মুখে কোরআন ও হাদিস থেকে গুরুত্বপূর্ণ তাকরীর পেশ করলেন।